ކޮވިޑް 19ގެ މި ދަނޑިވަޅުގަ ދިވެހިންނާ މެދު ތަފާތުކުރުން ގެންގުޅޭ ކަމުގެ ވާހަކަޔަކީ އާ ވާހަކަތަކެއް ނޫން. އެކަމެއް އެންމެ ބޮޑަށް ތިލަވެގެން ދިޔައީ ރާއްޖޭގަ ނެގެޓިވް ޕީސީއާރް ޓެސްޓަކާއެކު އަންނަ ފަތުރުވެރިންނަށް ކަރަންޓީން ނުވެ ރަށްރަށުގަ އުޅޭނެ ގޮތަކަށް އުޅެން ދޫކޮށްލާ، ދިވެހިންނަށް އެ ފުރުސަތު ނުދިން ހިސާބުން. ދިވެހިންނަށް 14 ދުވަހުގެ ކަރަންޓީންގެ މުއްދަތުން ހަތަރު ދުވަސް އުނިކޮށްލީވެސް ލައްކަ ބަހަނާތައް ދެއްކުމަށްފަހު. އެކަމަކު އޭރު އެ ދެއްކި ބަހަނާތަކަކީ އަގެއް ނެތް ތޯތޯ ވާހަކަތަކެއް ބާއޭވެސް ހިތަށް އަރާ ހިސާބަށް ދޭ. މިހެން މި ފާހަގަކުރަން ޖެހުނީ މި ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމެއްގާވެސް ނޫސްވެރިޔަކު ވަނީ ކަރަންޓީންގެ މުއްދަތު ކުރުކުރަން ވިސްނާތޯ ސުވާލުކޮށްފަ. އޭގެ ޖަވާބުގަ ޑޮކްޓަރ ނަޒްލާ މުސްތަފާ ދެއްކެވި ވާހަކަތަކުން މިއިން ދުވަހަކުވެސް ކަރަންޓީންގެ މުއްދަތު ކުރު ނުކުރާނޭ ކަމަށް ހީކުރެވުން. ކަރަންޓީންގެ މުއްދަތު ހަތް ދުވަސް ކީއްކުރަން 11 ދުވަހަށްވެސް ބަދަލު ނުކުރެވޭނެ ސަބަބު ސާފުކޮށްދެއްވަމުން ދެއްކެވީ ރަށްރަށުގެ މީހުންގެ ހައްގުތަކުގެ ވާހަކަ. އެއަށްފަހު އެއިން ކޮންމެ މުއްދަތެއްގަ ކޮވިޑް ޖެހިގެން މުޖްތަމަޢަށް ދޫވެދާނޭ މީހުންގެ އަންދާޒާއެއްވެސް ކުރައްވަމުން ތަކުރާރުކޮށް ވިދާޅުވީ، މިއީ ކަރަންޓީންގެ މުއްދަތު ކުރުކުރަންވީ ވަގުތު ނޫން ކަމަށް. އެކަމަކު މިފަދަ ގޮތަކަށް ރައްޔިތުންނަށް މުހާތަބް ކުރައްވާ ވާހަކަ ދެއްކެވިތާ ހަފްތާއެއް ފަހުން ފެނިގެން މިދިޔައީ ކަރަންޓީންގެ މުއްދަތު 10 ދުވަހަށް ކުރުކޮށްލި މަންޒަރު. މިމަހުގެ ހަތަރުވަނަ ދުވަހުން ފެށިގެން ރަށްރަށަށް ދިޔަ މީހުން ކަރަންޓީން ވާން ޖެހޭނީ 10 ދުވަހަށް. އެކަމަކު އޭގެ ކުރިން ގޮސް އަދި މުއްދަތު ހަމަނުވާ މީހުން ވެސް 14 ދުވަސް ހަމަކުރަން ޖެހޭނެ ކަމަށް ބުނުމުން ފެނިގެންދިޔައީ ރައްޔިތުންގެ ރުޅިގަނޑު ސޯޝަލް މީޑިއާގަ އުތުރި އެރި މަންޒަރު. ވާނީވެސް އެހެންތާ؟ ދުނިޔެއިން ކާމިޔާބުކަމާއެކު ކޮވިޑް ކޮންޓްރޯލް ކުރި ގައުމުތައް މިސާލަކަށް ނަންގަވާ، އެ ގައުމުތަކުގެ ކަރަންޓީންގެ މުއްދަތަކީ ވެސް 14 ދުވަސް ކަމަށް ވިދާޅުވެ، ރާއްޖޭގަ އަމަލު ކުރަމުންދާ އުސޫލަކީ އެންމެ މޮޅު އުސޫލު ކަމަށް ދޭހަވާ މޭރުމުން ވާހަކަ ދެއްކެވިތާ އަދިވީ ހަފްތާއެއް. އެހެންކަމުން މިހާ ހިސާބުން ސުވާލު ނޫފެދެންވީ ސަބަބެއް ނެތް. މާލެއިން ރަށްރަށަށް ދާ މީހުންގެ ގައިން ރަށްރަށުގަ އުޅޭ މީހުންގެ ގަޔަށް ކޮވިޑް އަރާ މުއްދަތު ކުރުވީތޯޔާ، ކޮވިޑް ފެތުރޭ ގޮތަށް ބަދަލު އައިތޯ ސުވާލު ކުރާ ހިސާބަށް ކަންތައް މިވަނީ ގޮސްފަ. މިހެންކަމުން އުފެދޭ ސުވާލަކީ، 10 ދުވަހުގެ މުއްދަތަށް ކުރުކޮށް، އެ މުއްދަތު ކުރުކުރަން ގޮވާލި މީހުންގެ ހައްގުގަ އެޅި މި ފިޔަވަޅުން ރައްކާތެރިކަން ކަށަވަރު ވާނެތޯ؟ މި ދަނޑިވަޅަށް ބަލާ މި އެޅި ފިޔަވަޅަކީ ހަމަ އެންމެ ރަނގަޅު ފިޔަވަޅުތޯ؟